నమస్కారం ఎన్ఎస్ న్యూస్ కి స్వాగతం. నా పేరు ఉషా. ముందుగా ముఖ్యాంశాలు. చిత్తూరు జిల్లా బంగారుపాలెం మండలం మొగిలి గ్రామంలోని శ్రీ మొగిలీశ్వర స్వామివారి దేవస్థానంకు సంబంధించిన హుండీల లెక్కింపు కార్యక్రమం ఈరోజు బి వెంకటేశ్వర్లు సీనియర్ అసిస్టెంట్ చిత్తూరు సహాయ కమిషనర్ కార్యాలయం వారి పర్యవేక్షణలో ఆలయ వంశ పారంపర్య ధర్మకర్త ఎంవి విజయ్ కుమార్, కార్యనిర్వహణాధికారి ఏ మునిరాజు వారి ఆధ్వర్యంలో హుండీ లెక్కింపు కార్యక్రమం నిర్వహించడం జరిగినది. 85 రోజులకు గాను దేవస్థానం హుండీల ద్వారా 4,62,417 రూపాయలు, అన్నదానం హుండీల ద్వారా 55,953 రూపాయలు రావడం జరిగినదని తెలిపారు.